이런거 아세요? 귀여워서 미안해 챌린지 이건가? 이거? 그거 맞나요? 츄 이거 있잖아요 아 이거 이거 아세요? 아니요 몰라요 아 뭐 이런거 있지 않나? 아 이런거 있었다 뭐 이런거 있지 않아요? 저도 기억이 잘 안나서 츄 자꾸만 한번 그냥 막 해보시겠어요? 귀엽게? 최대한 귀여운 척 하겠습니다 노래주세요 몰라 내 맘대로 해 아 이거다 고메우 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 재환이가 소통앱에서 들려준 봄바람 어쿠스틱 버전 한 소절 들려주실 수 있나요? 아스라이 코꽃이 스친 봄바람 어렴풋이 예찬기가 생각나는 밤 다른 찜은 카라멜 꽃비날리면 그대 없는 내 마음에 다시 피어나네 다시 피어나네 명창 명창 아우 이렇게 쫀득쫀득하게 잘 부르시는데 돼 Looks 에어컨 기대되면 두두두두두 감사합니다.